నాకు మంత్రి పదవి వెంట్రుకతో సమానం అన్న వ్యక్తి నా మంత్రి పదవి పోతే నా విశ్వరూపం చూపిస్తానన్న కొడాలి నాని గారు ఇప్పుడు సైలెంట్ అయిపోవడానికి కారణం ఏందనుకుంటున్నారు? విశ్వరూపం చూపించి అయిపోయింది. ఇంకా ఏదో రూపం చూపించడానికి ప్రయత్నాలు చేసుకుంటున్నారేమో. తర్వాత ఆయన విశ్వరూపం ఎలా చూపించారో దానికి ప్రజలు ఎలా చూపించారో ఇప్పుడు అర్థమవుతుంది. కానీ నిన్న మాట్లాడుతూ నన్ను మాజీ మంత్రి అని పిలవమాకండి, నన్ను ఒక శాసనసభ్యునిగానే చూడండి, మాజీ మంత్రి అని పిలవద్దు అని చెప్పి ఒక ఫ్రస్ట్రేషన్ కామెంట్ చేశారు. దాన్ని ఎలా చూడొచ్చు అంటారు? పదవుల మీద కానీ రాజ్యాంగం మీద కానీ గౌరవం లేని వ్యక్తులు అనుభవించిన రోజులు అనుభవించారు. అది పోగానే దాని విలువ దాన్ని ఏదో ఒక ఇదిగా తీసేసి ఆ మంత్రిగా నన్ను పిలవద్దు అంటున్నారు. అది వాళ్ళకున్న చాదుస్వం కానీ వాళ్ళకున్న ఒక రకమైన మెంటాలిటీకి దీనికి అర్థం పడుతుంది. ఇంకా చూస్తే కనుక నిన్న ఒంగోలు సభలో జగన్మోహన్ రెడ్డి గారు మాట్లాడుతూ నా పరిపాలన గత ప్రభుత్వంతో పోలిస్తే చంద్రబాబు నాయుడు గారితో పోలిస్తే చాలా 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 బాగుంది అని చెప్పి ఒక కామెంట్ చేశారు. పరిపాలన అంత బాగుందని మీరు భావిస్తున్నారా? పరిపాలన ఎంత బాగుందో ఎక్కిన మొదటి రోజు తీసుకున్న నిర్ణయం ప్రజావేదిక కూల్చిన కాడ నుంచి నిన్న జరిగిన విజయవాడ ఇన్స్టలేషన్ దాకా కూడా అన్ని విషయాల్లో ప్రజలు పూర్తిగా గమనిస్తున్నారు. మీ పరిపాలన మీకు నచ్చుతుంది తప్ప రాష్ట్రంలో ఏ ఒక్క ప్రజలకి నచ్చట్లేదు. మీరు ఏదో చెప్పారు, ఏదో పీక్కుంటారా పీక్కోండి అని. మీది ఎవరు పీకటానికి ఖాళీగా ఎవరు లేరు. మీకు పీకే రోజులు తొందరలోనే వస్తుంది. వచ్చిన రోజు గట్టిగా పీకటానికి ఆంధ్రప్రదేశ్ ప్రజలు పూర్తిగా సిద్ధంగా ఉన్నారు. కానీ నేను చేసిన సంక్షేమ పథకాలు చూసి ప్రజలు నాకు అండగా ఉన్నారు. నేనే 30 సంవత్సరాల అధికారంలో అంటున్నారు మరి ముఖ్యమంత్రి గారు. నిజంగానే సంక్షేమ పథకాలు అంత బాగుంటాయని భావిస్తున్నారా? మీ సంక్షేమ పథకాలు అంత బాగుంటే మీరు వెళ్తున్న దారిలో పట్టాలు కట్టుకొని అధికారులను పూర్తి స్థాయిలో పోలీసు అధికారులను అడ్డం పెట్టుకొని ఇంత దొంగచాటుకు తిరగాల్సిన అవసరం ఏమొచ్చింది? ఏదైతే ఆ రోజుల్లో మీ నాన్నగారు రచ్చబండ ప్రోగ్రాం తీసుకున్నారో అలాగే మీరు కూడా ఏదో ప్రోగ్రాం తీసుకొచ్చి ప్రజల్లో ప్రజా సమస్యలు ఏమున్నాయని చెప్పి ప్రజలు రండి. మీ సంక్షేమం, మీరు చేస్తున్న సంక్షేమం, మీ యొక్క వాలంటీర్ వ్యవస్థ చేస్తున్న దుర్మార్గం ప్రజల్లో తెలుస్తుంది మీకు. కానీ అది సెక్యూరిటీ పరంగా అంటున్నారు. కానీ చూస్తే కనుక ఒకప్పుడు పాదయాత్ర చేసేటప్పుడు ప్రజలను దగ్గరికి తీసుకొని వాళ్ళ ముద్దులు పెట్టి వాళ్ళ బొగ్గలను నిమిరిన సీఎం గారు, అప్పుడు ప్రతిపక్ష నేతగా ఉన్న వ్యక్తి ఈరోజు సీఎం అయిన తర్వాత బారికేడ్లు అడ్డం పెట్టుకొని లేదంటే ప్రజల్ని ట్రాఫిక్ పరంగా ఇబ్బంది గురి చేస్తూ ప్రజలను ఇంత దూరం పెట్టడానికి కారణం ఏంటని భావిస్తున్నారు మీరు? మీ సెక్యూరిటీ ప్రాబ్లం అని ఎందుకు భావిస్తున్నారు? మీకు రాష్ట్రంలో 151 మంది ఎమ్మెల్యేలు ఉన్నారు, 22 మంది ఎంపీలు ఉన్నారు, జిల్లా పరిషత్లు మొత్తం మీ పార్టీకి సంబంధించిన వ్యక్తులు గెలుచున్నారు. ఇంత ప్రజాబలం మీకు ఉన్నప్పుడు సెక్యూరిటీ ప్రాబ్లం ఎక్కడి నుంచి వస్తుంది? ఎవరైనా టీడీపీ వాళ్ళు నోరెత్తి మాట్లాడితే వాళ్ళ మీద ఏదో ఎలిగేషన్ చేసేసి భయభ్రాంతిని గురి చేస్తున్నారు తప్ప మీకు సెక్యూరిటీ క్రియేట్ చేసేంత స్థాయి తెలుగుదేశం పార్టీ ఎప్పుడు కూడా ఆలోచించట్లేదు. అది చేస్తే ఎలా ఉంటుంది అది వేరే విషయం. కాకపోతే మీరేంటంటే ప్రజల్లోకి వెళ్ళలేక మీరు చేస్తున్న రివర్స్ పరిపాలన ఇవాళ ప్రతి ఒక్కళ్ళు అసహించుకుంటున్న పరిస్థితులు కనిపిస్తున్నాయి. అది మీ కుటుంబం కానీ కావచ్చు, మీ పార్టీలో కావచ్చు, ఇవాళ సాధారణంగా ప్రతి మనిషి కూడా మీ యొక్క పరిపాలన గురించి కథలుగా చెప్పుకున్న పరిస్థితి కనబడుతుంది. నేను చేసిన సంక్షేమ పథకాలు అడ్డుకోవడానికి ఒక 4 మీడియా సంస్థలు అలాగే ప్రతిపక్ష నేత అయిన చంద్రబాబు నాయుడు గారు, అంటే టోటల్గా మీడియా సంస్థలను ఎల్లో మీడియా అని, అలాగే చూస్తే చంద్రబాబు నాయుడు గారు చేస్తున్న ప్రయత్నాలు నేను చేస్తున్న సంక్షేమ పథకాలు అడ్డుకోవడానికి చూస్తున్నారు అని మాట్లాడారు. నిజంగానే సంక్షేమ పథకాలు ప్రతిపక్ష నేతలైన చంద్రబాబు నాయుడు గారు కానీ లేదంటే ఈ మీడియా సంస్థలు కానీ ఏమన్నా అడ్డుకుంటున్నాయి అంటారా? సంక్షేమం చేయాలంటే రాజ్యాంగ పరిధిలో కొన్ని పరిధులు ఉంటాయి. వాటికి తగ్గట్టుగా మీరు సంక్షేమం చేస్తే చంద్రబాబు నాయుడు గారు కాదు ఎవరు ఆపలేరు. ఇంకోటి ఏంటంటే ఈ రాష్ట్రంలో ఎల్లో మీడియా అంటున్నారు. అసలు ఈ రాష్ట్రంలో ఎల్లో మీడియా అనేది లేదు. ఉన్నది ఒకటే ఒక సొంత మీడియా, అది మీకు సంబంధించింది సాక్షి మీడియా, సాక్షి పేపరు. మీరు చేసే ప్రతి అబద్ధాన్ని ప్రతి దుర్మార్గాన్ని ప్రజలకి నిజంగా వేరే రకంగా చెప్పడానికి మీరు ఉపయోగించుకుంటున్నారు తప్పనిచ్చి తెలుగుదేశం పార్టీకి ఈ రాష్ట్రంలో మీడియా అనేది లేదు. ఏదో ఒక సామాజిక వర్గం కలుస్తుంది తప్పనిచ్చి ఎల్లో మీడియా అనేది ఆంధ్రప్రదేశ్ రాష్ట్రంలో లేనే లేదు. కానీ ఏ ప్రయత్నం చేసినా నేను సంక్షేమం కోసం నిధులు తెచ్చి 90% అనేది ప్రజలకు పంచుతుంటే నా మీద చెలవల పొలవలుగా, అంటే మరో శ్రీలంక అవుతుందని, కాబోయే వెనుజులా అని చెప్పి ఇలా హెడ్డింగ్స్ పెట్టి కొన్ని పేపర్లు రాస్తున్నాయి. కొంతమంది నా మీద ఇలా ప్రచారం చేస్తున్నారు. నిజంగానే మీకు సంక్షేమం అవసరం లేదా అని చెప్పి నిన్న ప్రజలను అడిగారు. నిజంగానే ఈ మీడియా వల్ల పథకాలు ఆగే అవకాశం ఉందా, లేదా కేంద్ర ప్రభుత్వం నుంచి ఏదైనా ఒత్తిడి వచ్చిందని భావిస్తున్నారా?
ఇది పూర్తిగా వాస్తవం. కేంద్ర ప్రభుత్వం నుంచి ఒత్తిడి వచ్చింది. మీరు చేస్తున్న తప్పులు కేంద్రానికి పూర్తిగా అర్థమైపోయినాయి. సంక్షేమం అనేది అవసరమైన మనిషికి రూపాయి ఇవ్వటం అని సంక్షేమం అంటారు. అవసరం లేకపోయినా రాష్ట్రాన్ని తాకట్టు పెట్టి లక్షల వేల కోట్ల రూపాయలు తీసుకొచ్చి అవసరం లేకపోయినా ఖాతాలో వేసేసి వాటి దగ్గర నుంచి ఇంకో రూపంలో దోచుకుంటున్నారు. ఎవరికైతే 10,000 ఇస్తున్నారు వాటి దగ్గర 30,000 దోచుకుంటున్నారు. అది సంక్షేమం కింద రాదు. ఆ నిజమైన సంక్షేమం మీరు చేసేది ఎవరు దాన్ని ఆపలేరు. కానీ తెచ్చిన అప్పులో 90% అనేది డైరెక్ట్గా లబ్ధిదారుల ఖాతాలోకి పంపిస్తున్నాను నేను అని అంటున్నారు. నిజంగానే లబ్ధిదారుల ఖాతాలోకి 90,000 ఇప్పుడు తెచ్చిన అప్పులో 90% అనేది వెళ్తుందని భావిస్తున్నారు మీరు? లేదు, వెళ్ళట్లేదు. అప్పు తేవడం ఎందుకు, ఇవ్వటం ఎందుకు? అసలు తెచ్చిన అప్పు ఏం చేస్తాం ఎవరికి తెలియదు. నిన్న మొన్న పేపర్లో మీడియాలో వచ్చింది 44 లక్షల కోట్లు, 48,000 కోట్లు. అది ఏమైందో కూడా సిఎస్ గారు కూడా చెప్పలేని పరిస్థితి ఉంది రాష్ట్రంలో. ఇలాంటి సంఘటనలు అనేకం ఉన్నాయి. ఈ అప్పులు తేవడం ఏంటి, రాష్ట్రాన్ని దౌర్భాగ్య పరిస్థితిలో నెడటం ఏంటి? శ్రీలంక కాదు, వెనుజులాగా దానికంటే దారుణమైన పరిస్థితుల్లో ఆంధ్రప్రదేశ్ వెళ్ళటానికి నిజమైన మార్గంలో వెళ్తుంది. ఇప్పుడు అది ఆ పరిస్థితి తీసుకురావడానికి వెళ్తుంది. కానీ కేంద్ర ప్రభుత్వమే మేము అప్పులు తెచ్చుకోవడానికి అనుమతి ఇచ్చింది. మేము గతంలో కంటే చంద్రబాబు నాయుడు గారి కంటే తక్కువ అప్పులు తెచ్చాము, కానీ తెచ్చిన అప్పుల్లోనే అభివృద్ధి ఎక్కువ కనిపిస్తుంది మేము తెచ్చిన అప్పుల్లోనే అంటున్నారు. నిజంగానే గత ప్రభుత్వంలో అప్పులు ఎక్కువ తెచ్చారా, ఈ ప్రభుత్వంలో ఎక్కువ తెచ్చారా అప్పులు? గత ప్రభుత్వంలో అభివృద్ధి జరిగిందా, ఈ ప్రభుత్వంలో అభివృద్ధి జరిగిందా? ఇది సాధారణంగా కాస్త చదువుకున్న ప్రతి ఒక్కళ్ళకి అర్థమైంది. 61 సంవత్సరాల ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఉన్న అప్పు ఎంత? 3,20,000 కోట్లు సుమారుగా అటు ఇటుగా చెప్తున్నాను. మీరు ఈ 3 సంవత్సరాల కాలంలో మీరు చేసింది 3,30,000 కోట్లు. అంటే 61 సంవత్సరాలు ప్రజల కోసం చేసిన అప్పు ఎంత? 3 సంవత్సరాలు మీరు చేసిన అప్పు ఎంత? పోలవరం ప్రాజెక్ట్ అనేది రాష్ట్రంలో ఎప్పుడో ప్రారంభమైన ప్రాజెక్టు. అది ఎప్పటి నుంచి ఏ పరిస్థితుల్లో ఎంతెంత నిర్మించుకుంటూ వచ్చారనేది లెక్కలతో సహా ఉంది. రాష్ట్రం విడిపోయినప్పుడు 2014 నుంచి 2019 దాకా చంద్రబాబు నాయుడు గారు ఎంత డెవలప్ చేశారో, తర్వాత ఇది అమరావతి తీసుకున్నా కూడా అమరావతిలో ప్రభుత్వ అధికారులు కానీ రాజకీయ నాయకులు కానీ కావాల్సిన బిల్డింగ్లు ఎన్ని కట్టారు, ఇంకా రోడ్లు కానివ్వండి, బ్యారేజ్లు కానీ, విజయవాడలో ఫ్లైఓవర్ కట్టింది కూడా చంద్రబాబు నాయుడు గారు అయితే మీరు వచ్చి రంగులు వేసుకున్నారు. ప్రతిదీ రంగులు వేసుకోవడం తప్పనిచ్చి అభివృద్ధి అనేది వైఎస్ఆర్సీపీ పార్టీలో ఒక డిక్షనరీలో లేని అంశం. ఇంకో 30 సంవత్సరాలు నేను అధికారంలో ఉంటానంటున్నారుగా, మరి 30 ఉంటారో 3 నెలలు ఉంటారో ప్రజలు నిర్ణయిస్తారు. ఇట్లా చెప్పుకున్న వాళ్ళు చాలామంది కాలగర్భంలో కలిసిపోయారు. దానికి మినహాయింపు ఏం కాదు. 30 సంవత్సరాలు ఉంటే అసలు ప్రజలు ఉంటారా? మీరు 30 సంవత్సరాలు అధికారం రాష్ట్రంలో ప్రజలు ఉండే పరిస్థితి లేదు. ఇప్పుడే చదువుకున్న వాళ్ళు, వ్యాపారాలు చేసుకునే వాళ్ళు అటు కర్ణాటక కానీ, తమిళనాడు కానీ, పక్క తెలంగాణ కానీ పోయే పరిస్థితి కనిపిస్తుంది. ఇంకా ముందు రోజుల్లో మీరు కానీ ఇంకోసారి ఎక్కితే ప్రజలు అడుగు తినడానికి కూడా అవకాశం లేకుండా పోయింది రాష్ట్రంలో.